Hi friends, this is Manikanta Prasanth Kumar and welcome to my channel Maths with Money. You can follow me on my Facebook page Maths with Money. Regarding myself, I was selected in RRB NTPC and also SSC CGL and I have 4 years experience in teaching quantitative aptitude. Welcome to challenge question series. So ee series lo entante nen daily oka question ivadam jarugutundi. So aa question anedi इट्स समवॉट डिफिकल्ट क्वेश्चन मरी ईजी क्वेश्चन का डिफिकल्ट क्वेश्चन अटे टाइप टू लेवल एग्जाम की वेला क्वेश्चन उठाई अभी नैन प्रती रोजू फेसबुक पेज मई फेसबुक पेज इज मैथ्स विथ मनी अंड अला यूट्यूब झानल कम्यूनिटी पेज जरूर ओके लाइक दिस सो यूट्यूब चूँगी वीडियो अवी चूसे सैक्शन सो कम्यूनिटी अने पेज उ ओके आ कम्यूनिटी पेज ओपन चेस्ते पोस्ट अने कड़ता है सो दाँटो डैली क्वेश्चन अने कैन यू सॉल्व दिस ओके आल दीज आर रिलेटेड रिलेटेड टू चैलेंज ऑफ चैलेंज क्वेश्चन अन्ट चैलेंजिंग क्वेश्चन नेक्स्ट अला फेसबुक पेज मैथ्स विथ मनी डैली क्वेश्चन अने सेम अदे क्वेश्चन इकट्ड जरूर ओके सो मेकूज क्वेश्चन अने नेक्स्ट डे నేను ఒక వీడియోలా పెడతాను దాని ఎక్స్‌ప్లనేషన్ అనేది ఓకే ఎగ్జామ్ లో మీ అలాంటి ప్రాబ్లమ్స్ ని ఎట్లా సాల్వ్ చేయాలి ఓకే సో వాట్ ఈస్ టుడేస్ క్వశ్చన్ అంటే నే సారీ నిన్న ఇచ్చిన ఏ క్వశ్చన్ ఇచ్చానో చూడండి సో ఆ క్వశ్చన్ ని మనం ఈ రోజు డిస్కస్ చేస్తాం దిస్ ఇస్ ద ఎస్టర్డేస్ క్వశ్చన్ దట్ ఇస్ ఏబిసి సిడి ఇస్ ఎ రెక్టాంగిల్ ఆఫ్ డైమెన్షన్స్ ఏబి ఈక్వల్ టు 6 అండ్ బిసి ఈక్వల్ టు 8 ఏబి అనేది 6 బిసి అనేది 8 అండ్ ఏపి క్యూసి ఇస్ ఆల్సో ఎ రెక్టాంగిల్ బి ఇస్ ఎ పాయింట్ ఆన్ పిక్యూ ఓకే ఇస్ ఆల్సో ఎ రెక్టాంగిల్ దెన్ ఫైండ్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ ఏబిపి యు హావ్ టు ఫైండ్ అవుట్ దిస్ ఏరియా ఓకే అండ్ ద ఆప్షన్స్ ఆర్ 7.56 8.64 9.12 అండ్ 10.24 So you have to find out the approximate value of this. Okay. So let's see how to solve this. So it is another important model in rectangles, but it is the application of similar triangles. Okay. You have to apply the similarity between two triangles. So A two triangles mana apply cheyali. So this is the question, and AB is how much? 6 centimeters. AB anta ma. 6 and BC is 8 okay now I'll change this question into like this chudandi ante chudandi ee portion nen cut chesanu now I am taking this only this rectangle and B is a point on the base P yes so when there is in a rectangle if a point is on the opposite side then the triangle area is equal to sum of other two triangles ante ee triangle area abc triangle area anedi migatha two triangles chinna triangles unnai kada daniki equal ga untundi ani cheppam ledhu ante inkote em cheppam triangle area anedi half of the rectangle ani cheppam ledante rectangle area anedi two times the triangle abc ani kuda cheppam yes we already did or we already told this property in from parallelogram onwards parallelograms nundi kuda manam cheptunne vastunna kabatti triangle abc ela untundi triangle apb plus triangle pbc kani abc area em cheptunnanu ipude nenu half of the area of the rectangle ani cheptunana rectangle dimensions entha 6 and 8 avuna kada 6 and 8 kabatti కాబట్టి ఏమొత్తు మనకి బట్ ఇక్కడ మనకి రెక్టాంగిల్ డైమెన్షన్ 6 8 అనేవేంటి ABCD ఇట్స్ దే ఆర్ నాట్ ద డైమెన్షన్స్ ఆఫ్ APQC yes కాబట్టి మనం ఈ ట్రయాంగిల్ ఏరియా అనేది 6 8 అంటే ఆ ట్రయాంగిల్ యొక్క సారీ రెక్టాంగిల్ లో హాఫ్ ఉంటుందని చెప్పలేము కానీ వి నో దట్ ABC ఇస్ ఎ రైట్ యాంగిల్ ట్రయాంగిల్ విత్ డైమెన్షన్స్ పెర్పెండిక్యులర్ సైడ్స్ ఆర్ 6 అండ్ 8 సో కాబట్టి డైరెక్ట్ గా మనం ఏం చెప్పొచ్చు ఏరియా ఆఫ్ ట్రయాంగిల్ ABC Half into 6 into 8 that is 24 centimeters square. And the area of triangle ABC 24 kabatti e two triangles area kuda kalipite entu untundi 24 untundi yes or no akkada varaku arthamainda kani baaga observe cheyandi ee two triangles kalipite 24 untundani telusu gaani particular ga
ఈ ట్రయాంగిల్ అంటే బిక్యూసి ట్రయాంగిల్ ఏరియా అంటుంటుంది, ఏపీబి ఏరియా అంటుంటుంది అనేది మనకి తెలియదు. అది తెలుసుకోవడం కోసమే మనం సిమిలారిటీ అనేది అప్లై చేస్తాం అన్నమాట. ఓకేనా, లెట్ సీ హౌ వీ కెన్ అప్లై ద సిమిలారిటీ. ఓకే, లెట్ సీ దిస్. సపోజ్ దిస్ ఈజ్ ఎ ట్రయాంగిల్, బిగ్గర్ ట్రయాంగిల్ అంటే ఇందాక మనం ఈ పెద్ద ట్రయాంగిల్నే ముక్కలు చేస్తున్నాం ఇప్పుడు. ఓకే, అండ్ దిస్ ఈజ్ ఏబిపి, దిస్ ఈజ్ వన్ ట్రయాంగిల్, దిస్ ఈజ్ వన్ ట్రయాంగిల్, సమ్ ఆఫ్ దీస్ టూ ట్రయాంగిల్స్ ఏరియాస్ ఈక్వల్ టు దిస్ ట్రయాంగిల్, అబౌట్ దిస్ ఇట్ ఈస్ 24. ఓకే, ఇప్పుడు సిమిలారిటీ అనేది మీరు చాలా ట్రయాంగిల్స్కి అప్లై చేసుకోవచ్చు, అంటే ఏపీబి ట్రయాంగిల్కి ఏబీసీకి అప్లై చేయొచ్చు, ఏబీసీకి బీక్యూసీకి అప్లై చేయొచ్చు. ఓకే, చాలా రకాలుగా మీరు అప్లై చేసుకోవచ్చు, చేయడం అనేది పెద్ద విషయం కాదు. ఓకేనా, అయితే నేను మీకు సింపుల్గా ఇలాంటి మోడల్కి ఏ విధంగా చేయాలి అనేది నేను డైరెక్ట్గా చెప్తాను మెథడాలజీ, ఆ విధంగా మీరు ప్రొసీడ్ అయిపోండి. ఓకే, నేను ఇక్కడ తీసుకునే ట్రయాంగిల్స్ ఏంటి అంటే దీస్ టూ ట్రయాంగిల్స్ ఏపీబి అండ్ బిక్యూసి తీసుకుంటాను. ఓకేనా, ఏపీబి అండ్ బిక్యూసి. లెట్ సి, వీ హ్యావ్ టు ఫైండ్ అవుట్ ద యాంగిల్స్, కరస్పాండింగ్ యాంగిల్స్ అనేవి కనిపించాలి కదా మనకి. ఓకే, సిన్స్ ఏపీక్యూసి ఈజ్ రెక్టాంగిల్ సో యాంగిల్ పి ఇస్ 90, సో ఇది ఎంతమ్మా 90, బిక్యూసి ఇస్ ఆల్సో 90. ఎస్, కాబట్టి మనం ఇక్కడ ఒక విషయం చెప్పగలం, ఒక యాంగిల్ కరస్పాండింగ్ యాంగిల్ 90 అనేది అయిపోయింది. ఇంకొకటి చూద్దాం, ఇక్కడ యాంగిల్ ఏ కనుక నేను తీటా తీసుకున్నాను అనుకోండి, ఓకే, అప్పుడు బి ఎంత అవుతుందమ్మా 90 - θ. అవునా, నౌ టెల్ మీ వాట్ అబౌట్ దిస్ యాంగిల్, టోటల్ యాంగిల్ ఏ అనేది 90, కాబట్టి ఈ తీటా కాబట్టి ఇది ఎంత వస్తుంది మనకి 90 - θ, బట్ ఇట్ ఈస్ 90, యాంగిల్ బి ఇస్ 90, సో ఇట్ ఈస్ హౌ మచ్ తీటా. కానీ ఈ యాంగిల్ సి మొత్తం 90, కాబట్టి తీటా అంటే ఇది ఎంత 90 - θ. సో ఇన్ ట్రయాంగిల్ బిక్యూసి యాంగిల్ సి ఇస్ 90 - θ అండ్ క్యూ ఇస్ 90, సో ఇట్ ఈస్ తీటా. అయిపోయిందా? ఓకేనా, కాబట్టి మనం ఏం చెప్పొచ్చు, దీస్ టూ ట్రయాంగిల్స్ ఆర్ సిమిలర్ అండ్ ఐ రైట్ డౌన్ ద యాంగిల్స్ సెపరేట్లీ, యాంగిల్ బి ఇస్ హియర్ 90 - θ, యాంగిల్ ఏ ఇస్ తీటా, అండ్ యాంగిల్ బి ఇస్ తీటా, అండ్ హియర్ యాంగిల్ సి ఇస్ 90 - θ. సో త్రీ కరస్పాండింగ్ యాంగిల్స్, టూ చాలు మనకి, త్రీ ఉన్నాయి కాబట్టి ఖచ్చితంగా ఇవి ఏమవుతాయి, సిమిలర్ ట్రయాంగిల్స్ అవుతాయి. నౌ టెల్ మీ ద సైడ్స్ ఏపి, మీకు ఏంటంటే ఏమైనా తెలుసమ్మా ఇక్కడ సైడ్స్ అనేవి ఏమైనా? నథింగ్. ఎస్, కానీ ఇక్కడ ఒకటి తెలుసు, ఏబి డైమెన్షన్స్ ఎంత ఇచ్చాడు 6 సెంటీమీటర్స్ అండ్ బీసీ ఎంత 8 సెంటీమీటర్స్, అంటే 90 డిగ్రీస్ ఆపోజిట్గా ఇక్కడ 6 ఉంది, ఇక్కడ 90 డిగ్రీస్ ఆపోజిట్గా 8 ఉంది. అవునా కాదు? కాబట్టి మనం ఏం చెప్పొచ్చు, ట్రయాంగిల్స్ కరస్పాండింగ్ సైడ్స్ ఏ రేషియోలో ఉన్నాయి, 6:8 రేషియోలో ఉన్నాయి. ఎస్, 6:8 అంటే 2 3 2 4, సో 3:4 ఈస్ ద రేషియో ఆఫ్ ది కరస్పాండింగ్ సైడ్స్. ఇఫ్ ద రేషియో ఆఫ్ ద కరస్పాండింగ్ సైడ్స్ ఈస్ 3:4, దెన్ కెన్ వీ సే ద ఏరియాస్ ఆఫ్ దోస్ టూ ట్రయాంగిల్స్. నౌ వాట్ అబౌట్ ద రేషియోస్ ఆఫ్ ఏరియాస్, 3 స్క్వేర్, కరస్పాండింగ్ సైడ్స్కి స్క్వేర్ చేయాలి, 3 స్క్వేర్ అంటే 9 అండ్ 4 స్క్వేర్ అంటే 16. అంటే ఏపీబి ట్రయాంగిల్ ఎన్ని పార్ట్స్ ఉంటుంది, 9 పార్ట్స్ ఉంటే బీక్యూసి అనేది ఎన్ని పార్ట్స్ ఉంటుంది, 16 పార్ట్స్ ఉంటుంది. క్లియర్, అర్థమైందా? ఎస్ ఆర్ నో? సో కాబట్టి నేను ఇప్పుడు ఏం చెప్తానంటే చూడండి, నౌ ఫ్రమ్ దిస్ ఐ విల్ టెల్ యూ ఇట్ ఈస్ 9 పార్ట్స్ అండ్ ఇట్ ఈస్ 16 పార్ట్స్, టోటల్ హౌ మెనీ పార్ట్స్, 25 పార్ట్స, దిస్ 25 పార్ట్స్ is equal to 24 centimeters and we have to find out APB. APB is how many parts? 9 parts. That is 9 × 24/25. So basically 9 × 24/25, ఇది 25 అనుకోండి, రెండు క్యాన్సిల్ అయిపోయి 9 వస్తుంది, కానీ 25 కన్నా ఇది తక్కువ ఉంది కాబట్టి 24. ఖచ్చితంగా మనకి ఆప్షన్ అనేది నియరెస్ట్ టు 9, 9 కన్నా కొంచెం తక్కువ ఉన్న వాల్యూ వస్తుంది. సో ఆప్షన్లో ఏదైతే మనకి నియరెస్ట్ 9 ఉందో అదే మనకి కరెక్ట్ ఆన్సర్. ఎక్కడుందమ్మా 8.64 ఈస్ కరెక్ట్ ఆన్సర్, ఆల్ ద రిమైనింగ్ ఆన్సర్స్ 8.64. సో ఎప్పుడైనా మీకు ఒక రెక్టాంగిల్ ఇచ్చేసి ఆ రెక్టాంగిల్ని కొంచెం రొటేట్ చేసినప్పుడు ఈ విధంగా ఫామ్ అయితే మనం మీకు తెలియాల్సింది ఏంటి, ఈ టూ ట్రయాంగిల్స్ అనేవి ఏ రేషియోలో ఉంటాయి, ద లెంత్ బ్రెడ్త్ ఈ స్క్వేర్స్ రేషియోలో ఉంటాయి. ఓకేనా, రేపు పొద్దున ఫర్ సపోజ్ సేమ్ క్వశ్చన్ ఇచ్చాడు అనుకుందాం. ఓకే, సో అప్పుడు మీకు డైమెన్షన్స్ అనేవి, ఫర్ సపోజ్ ఇక్కడ ఐ విల్ టెల్ యూ 1 మినిట్.
ఇదే ట్రయాంగిల్ ఇచ్చేసి ఇది సపోజ్ 5 సెంటీమీటర్స్ అండ్ ఇట్ ఈస్ గివెన్ అస్ 12 సెంటీమీటర్స్ అండ్ ఫైండ్ ద వాల్యూ ఆఫ్ ఏరియా ఆఫ్ ట్రయాంగిల్ బిక్యూసి ఈ ఏరియా అడిగాడు అనుకోండి ఓకే అప్పుడు మీకు ఫస్ట్ ఏం తెలియాలి ద సైడ్ ద ట్రయాంగిల్స్ ఏరియాస్ ఆర్ ఇన్ ద రేషియో ఆఫ్ 5² = 12² అంటే ఇది 25 పార్ట్స్ ఉంటే ఇది ఎన్ని పార్ట్స్ ఉంటుంది 144 పార్ట్స్ ఉంటుంది సో మొత్తం ఈ రెండు ట్రయాంగిల్స్ కలిపితే ఎంత 169 పార్ట్స్ ఇట్ ఈస్ ఈక్వల్ టు హౌ మచ్ ద ఏరియా ఆఫ్ దిస్ ట్రయాంగిల్ అంతేనా సో వాట్ ఈస్ ద ఏరియా ఆఫ్ ది రైట్ యాంగిల్ ట్రయాంగిల్ విత్ డైమెన్షన్స్ 5 and 12 హాఫ్ ఇంటూ 5 ఇంటూ 12 దట్ ఈస్ 30 సెంటీమీటర్స్ స్క్వేర్ దెన్ వాట్ అబౌట్ 144 పార్ట్స్ ఇట్ ఈస్ ఈక్వల్ టు 144 × 30/169 ఆఫ్టర్ సింప్లిఫికేషన్ యూ విల్ గెట్ ది కరెక్ట్ ఆన్సర్ సో ఈ మోడల్ అనేది మీకు చాలా ఇంపార్టెంట్ అనమాట ఆ 2 ట్రయాంగిల్స్ ఏ రేషియోలు ఉంటాయి ఆ సైడ్స్ డైమెన్షన్స్ ఆఫ్ ది రెక్టాంగిల్స్ యొక్క స్క్వేర్స్ లో స్క్వేర్స్ రేషియోలో ఉంటుంది ఇఫ్ యు నో దట్ దెన్ యూ కెన్ ఈజీలీ సాల్వ్ దిస్ ఓకే ఆల్ ఆఫ్ యూ హోల్డ్ ఆన్ ఫ్రెండ్స్ వెయిట్ ఫర్ 2 మినిట్స్ ఐ విల్ టెల్ యూ 2 థింగ్స్ ఫర్ యూ సో ద థింగ్స్ ఆర్ హియర్ ఫస్ట్ థింగ్ ఆల్ ప్యూర్ మ్యాథ్స్ టాపిక్స్ పీడిఎఫ్స్ ఆర్ అవైలబుల్ ఇన్ ఇన్స్టమోషో సో ఇక్కడ ప్యూర్ మ్యాథ్స్ అనగానే మీకు కొన్ని టాపిక్స్ తెలియాలి సో ప్యూర్ మ్యాథ్స్ అంటే మనకి ఏమొస్తాయి ఆల్జీబ్రా వస్తుంది ట్రిగ్నోమెట్రీ జియోమెట్రీ కోఆర్డినేట్ జియోమెట్రీ మెన్సురేషన్ 2D and 3D అండ్ ప్రోగ్రెషన్స్ ఈ టాపిక్స్ అన్నీ కూడా మనకి ప్యూర్ మ్యాథ్స్ టాపిక్స్ కింద వస్తాయి సో వీటన్నిటికీ కూడా నా క్లాస్ నోట్సెస్ అలానే తర్వాత మీకు దానికి సంబంధించిన ప్రాబ్లమ్స్ అనేవి మీకు ప్రస్తుతం ఇన్స్టామోజోలో ఉన్నాయి వీటితో పాటు డిఏఓకి ఎవరైతే ప్రిపేర్ అవుతున్నారో ఏపీపీఎస్సీ కండక్ట్ చేసే డిఏఓ ఎగ్జామ్కి సంబంధించిన స్టాటిస్టిక్స్ మ్యాట్రిసెస్ లాగరిథమ్స్ అండ్ బైనోమియల్ థీరం అండ్ ఆల్సో సెట్స్ రిలేషన్స్ అండ్ ఫంక్షన్స్ ఈ టాపిక్స్కి కూడా మీకు పీడిఎఫ్స్ అనేవి అవైలబుల్గా ఉన్నాయి అంతేకాకుండా ఏపీపీఎస్సీకి సంబంధించి ప్రీవియస్ ఇయర్స్ క్వశ్చన్స్ కంపైలేషన్ అనేది టాపిక్ వైజ్ చేశాను సో ఆ టాపిక్ వైజ్ కంపైలేషన్ కూడా మీకు ఇప్పుడు ఇన్స్టామోజోలో మీకు అవైలబుల్గా ఉంది సో మీకు ఎవరికైతే ఇవి కావాలనుకుంటున్నారో వీళ్ళు డైరెక్ట్గా నేను లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చాను వాటి నుంచైనా మీరు పర్చేజ్ చేయొచ్చు లేదు అంటే నా నెంబర్కి 9490882754 ఈ నెంబర్కి మీరు వాట్సాప్ చేసిన త్రూ వాట్సాప్ ద్వారా కూడా మీరు పర్చేజ్ చేయొచ్చు ఓకే నెక్స్ట్ సెకండ్ థింగ్ ఏంటి అంటే కరెంట్ అఫైర్స్ గురించి ఎఫైర్స్ క్లౌడ్ అనేది ఒక వెబ్సైట్ అన్నమాట సో దే ఆర్ ప్రొవైడింగ్ కరెంట్ అఫైర్స్ డైలీ అండ్ వీక్లీ అండ్ మంత్లీ అండ్ ఆల్సో ఇయర్లీ సో ఇక్కడ మీకు ఏంటంటే డైలీ వీక్లీ మంత్లీ ఇయర్లీ వాళ్ళు ప్రొవైడ్ చేయడానికి వాళ్ళు తీసుకునే అమౌంట్ కూడా ఎక్కువేం కాదు సో జస్ట్ 300 రూపీస్ దానితోడు ఇంకా మీరు నా రిఫరల్ కోడ్ మ్యాథ్స్ విత్ మనీ అనే రిఫరల్ కోడ్ వాడారనుకోండి ఇంకొక 10% తగ్గుతుంది అంటే 30 రూపీస్ మీకు తగ్గి 270 రూపీస్కే మీకు వస్తుంది అనమాట ఓకే సో నేను లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చాను సో ప్లీజ్ టేక్ ఒకసారి చూడండి మీకే ఒక ఐడియా వస్తుంది లింక్స్ గురించి అంటే ఆ ఎఫైర్స్ క్లౌడ్ కరెంట్ అఫైర్స్ సో శాంపిల్ పీడిఎఫ్స్ కూడా వాళ్ళు పెట్టారు వాళ్ళు ఎలా ఉంటాయి ఏంటి అనేది చూసి పర్చేజ్ చేసుకోండి చాలా బాగున్నాయి ఓకే ఈవెన్ ఐఎమ్ ఆల్సో ఫాలోయింగ్ ద సేమ్ లైన్స్ ఓకే విత్ దిస్ ఐ కంక్లూడ్ దిస్ సెషన్ అండ్ ఐ హ్యావ్ ఎ గుడ్ డే అండ్ వెరీ ఆల్ ద బెస్ట్ టు ఆల్ ఆఫ్ యూ థ్యాంక్ యూ వెరీ మచ్ అండ్ జై హింద్.